여러분들하고 대화를 나누는 식으로 한번 간단하게 제 생각을 나눠보도록 하겠습니다. 입문하시는 분들은 그 기능에 대해서 잘 모르잖아요. 그래서 입문하시는 분들이 뭐 나이키 프리런 정말 쿠션 하나도 없어가지고 발에 불나는 그런 신발을 구입하시는 거 정말 많이 봤는데요. 제 생각에는 정말 입문자들이라면은 이 페가수스 34, 페가수스 34가 정말 제일 좋지 않을까, 저는 강력하게 추천을 합니다. 그 이유는 뭐냐면은 제가 다른 영상에서도 말씀을 드렸지만 페가수스가 나이키 러닝화에서 가장 기본이 되는 모델입니다. 기본이란 게 뭐냐면은 너무 미니멀도 아니고, 프리는 미니멀입니다. 미니멀은 뭐냐면은 쿠션 같은 거, 그리고 서포트가 거의 없는 맨발에 가까운 그런 신발입니다. 미니멀도 아니고 또 너무 청키한 미드솔, 그리고 쿠션이 너무 두꺼워가지고 뛰다가 막 뒤꿈치 막 걸리고 그런 신발이 아닌, 정말 딱 기준이 되는, 그 중간이 되는 신발이 바로 페가수스 34입니다. 그리고 보시면 아시겠지만 통기성도 좋은 메쉬 소재고요. 그리고 34의 특징은 전족부, 후족부에 둘 다 에어 줌 유닛이 들어 있습니다. 그래서 이렇게 앞으로만 해보셔도 말랑말랑하고 좀 굉장히 폭신한 느낌이 듭니다. 그러면서도 이렇게 아웃솔에는 풀랭스 고무 아웃솔이 들어가 있어가지고 내구성도 좋고, 그리고 입구 쪽 이쪽에도 굉장히 서포트가 좋아서 발목을 이렇게 접지른다 그러죠. 발목을 접지르는 확률도 굉장히 적습니다. 그러니까 여러분, 특히 입문하시는 분들, 러닝화 뭐 사실지 모르겠고 비싼 거 사면 좋은 건가 보다 이런 생각 절대 하지 마시고, 잘 모르겠으면은 제 말을 한번 들어보시고 페가수스 34 또는 35, 요즘에 세일해 가지고 한 5만원 6만원이면 구할 수 있습니다. 막 비싼 게 좋은 거다 이런 생각해 가지고 베이퍼맥스 새로 나온 거 뭐 그런 거 사지 마시고요. 마라톤 참가해 보시면은 베이퍼맥스 신고 마라톤이나 그 레이스 뛰는 사람들 거의 없습니다. 저는 단 한 명도 못 본 것 같습니다. 헬스장에서 뭐 이렇게 좀 뛰시는 경우는 많이 봤는데, 이게 뭐 대회나 아니면 제대로 된 트레이닝을 할 때는 그런 신발 본 적이 없는데 정말 비쌉니다. 굉장히 비쌉니다. 그러니까 입문하시는 분들은 페가수스 34나 35 둘 다 괜찮습니다. 가장 큰 차이점은 뭐 디자인에 좀 차이가 있고요. 그리고 줌이 이렇게 분리가 되어 있느냐 아니면 일체형이냐 그건데, 새로 시작하시는 분들한테는 그렇게 큰 차이가 없을 걸로 저는 생각이 듭니다. 아까 말했던 거에 좀 더 추가로 말씀을 드리자면요, 러닝화는 싸고 좋은 게 정말 제일입니다. 저 같은 경우에 페가수스 터보 이것도 있는데요, 이게 돈을 좀 비싸게 주고 사면은 이게 사람 마음이란 게 아까워서 잘 안 신게 됩니다. 뭐 특별한 트레이닝 아니면 대회 때 뭐 진짜 뭐 이렇게 멘탈이 바뀌게 되는데요, 이러다 보면 안 신게 됩니다. 데일리 트레이닝에 신어가지고 거기 이렇게 발이 좀 적응을 하고 이러다 보면은 그런 신발을 신고 대회에 나가면은 이게 성적도 오르고 하는 건데, 전혀 트레이닝 하던 거랑 다른 걸 대회에 신어버리면은 오히려 예상하지 못했던 부상이나 아니면 좀 불편함을 대회 도중에 느낄 수 있어가지고 그런 건 절대 권장하지 않으니까요. 90이 막 비싼 거, 나이키에서 제일 좋다는 거, 이거 신으면 빨라진다 뭐 이런 마케팅에 넘어가지 마시고 정말 편하고 좋은 거 아울렛에서 사세요. 괜찮습니다. 정말 데일리로 괜찮습니다. 그러니까 현혹되지 마시고 정말 좋은 구매 결정을 하시길 바라겠습니다. 정말 두서없이 시작을 해가지고 주저리 말도 많이 했던 것 같은데요. 여러분들이 이런 컨텐츠, 이런 영상 방식도 제가 요즘 많이 해보려고 하니까요. 왜냐면 이렇게 하면은 제가 정말 진솔하게 마음에 있는 진심밖에 나오지가 않습니다. 그게 아니라 어느 정도 준비를 해놓고선 막 카메라 스타트 누르고선 땅 하면은 아무래도 뭐 주작까지는 아니지만 준비해 놓은 멘트를 하기 때문에 저는 여러분들에게 정말 진솔한 제 경험을 다
전해드리고 싶어서 이런 방식을 택해봤으니까요. 좀 영상이 흔들렸거나 아니면 좀 음질이 좋지 않더라 하더라도 이해를 바라시고요. 또 이런 촬영 방식에 여러분들이 어떻게 생각하는지도 밑에 코멘트를 남겨주시면은 앞으로 영상 만들 때 큰 도움이 될 것 같습니다. 저는 이제 다음 주에 스탠다드 차터드 하프 마라톤이 있습니다. 그런데 며칠 전에 제가 뛰다가 발목을 살짝 다쳐가지고 지금 어떻게 보면 재활 훈련을 하고 있는데요. 다음 주에 마라톤 잘 뛰고 아마 제가 기록을 요번에 좀 깨고 싶었는데 그거보다는 요번엔 좀 부상 없이 완주를 해서 내년 초에 열리는 풀 마라톤 준비를 한다고 생각을 하고 열심히 잘 뛰고 오겠습니다. 그 후에 제가 이제는 마라톤에서 뛰는 테크닉 그런 거를 좀 더 여러분들하고 공유를 해볼 테니까요. 계속 제 영상 관심 가져주시고요. 저는 다음 영상에서 또 찾아뵙도록 하겠습니다. 언제나 봐주셔서 감사합니다.